Welcome back. Uttarandhra Ilavelu Paina, Pydithalli Ammavari Jatara, Prati Yedadiki Binanga, Niradambaranga Sagutondi, Alaya Anuvamsikulu, Adhikarulu, Pramukulu, Itara Sibbandi, Avasaramunna Variki Matrame, Ammavarini Darsinchukune Avakasam Kalpincharu. Ivala Pusapati Kutumba Sabhyulu, Pydithalli Ammavarini Darsinchukunnaru. Ananda Gajapati Raju Satimani, Sudha Gajapati Raju, Kumarte Urmila Gajapati Rajulaku, Alaya Adhikarulu Swagatam Palikaru. అమ్మవారికి పట్టు వస్త్రాలు సమర్పించి ప్రత్యేక పూజలు నిర్వహించారు. జాతరలో ప్రధాన ఘట్టం సిరిమాను ఉత్సవం ఈ రోజు జరగనుంది. ప్రభుత్వం తరపున అమ్మవారికి పట్టు వస్త్రాలు సమర్పించనున్నారు మున్సిపల్ శాఖ మంత్రి బొత్స సత్యనారాయణ. Karuna Nepajimlo, Amavari Darsananki, Bakthulanu Nilipivesaru. Sirimanotsava Sambharanni, Intlone Undi Veekshinchalani, Bakthulaku Vignapti Chesaru, Adhikarulu. Prati Yedadi Atyanta Vaibhavanga Jarige Vijayanagaram Pydithalli Ammavari Utsavalaku Yedadi Covid Segatagalindi. Karona Vijrambistunna Nepathyamlo Ivala Jaraganunna Sirimanu Utsavaniki Bhaktulu Evariki Anumati Lekunda Jilla Adhikara Yantrangam Patishtamaina Cheryalu Chepattindi. Sirimanu Utsavam Uregimpulo Palgunna Varandariki Covid Testlu Chesi Negative Report Vachina Varini Matrame Anumatistamantunnaru. Sirimanotsava Sambaraniki Samaninchi Purti Viveralu Maa Pratinidhi Sriram Andistaru. Sriram, Sirimanotsavam Prati Yedu Ento Vaibhavanga Jarigedi Mari Isari Covid Nibandhanalu Patistu Konta Anni Kuda Cheryalu Teesukuntunnattu Telustondi Koddi Mandiki Matrame Sirimanotsavaniki Anumati Ichinattu Kuda Telustondi Vivaralu Enti Srivija, Uttaradra Yelvelpu, Vizianagaram, Airport China to Pydithalli Ammavaru, Airport Lagana, the Usua Lagani, Sarete, Covid Napajola, Contamarku, Covid Napajola, Contamarke, even the Paris, the Canbartan, Pretiada, the Kota, Chanta, Vaibhanga, Chanta, Vaibhanga, Jerge, Usual, Isari, Corona, and Napajola Matram, Putta Sila, the Bakhtar Koda, Anuma Lakanda, the Carlet, the Patishman Charil, the Spunaru, Pretiada, the Koda, Knowledge Rastal, 20, Chhattisgarh, Orissa, Andhra Pradesh, and 20, Telangana, in all rational summons, Dalapo, Nolga, the Lakshalman, the Bokthalate, Pratiada de Jerge, Sirimanu Swanagavachu, Tolelo Swatska, Tolelo Swanakavachu, Dalapo, and all Lakshalman, the Bokthaloche, which is Adipa, the Panega, Visionar and Jerponta, Kani, Yada, the Matron, Covid, and Apajola, Bokthalavan, and Anutin Chatle, and the Kerala, Adiva, think of Patishmanate, Edete, Manadisola Gachman, Rastla Kauchu, Pritri Payete, Amorik Samanichu, Wanterga Matrame, Ali Adikarite, is a Puzil Chess, a Paris, the Kanmartin de Gara, Nelaros, Dalapo, Nelarosal part to E. వసవాల జరిగిన నాపజ్యంలో నిన్న మొన్నటి వరకు కూడా సాధారణ భక్తులకు అనుమతి ఇచ్చారు కానీ నిన్న తొలేలోసం ఈ రోజు సిరిమనోత్సవానికి సంబంధించి ఆన్లైన్ లో ఎవరైతే 200 రూపాయల టికెట్ కొనుగోలు చేస్తారో వాళ్ళకి మాత్రమే ఈ దర్శనానికి మాత్రమే వీలైనట అవకాశం కల్పించారు కానీ ఈ రోజు సిరిమనోత్సవం ఏదైతే ఈ రోజు ఉదయం 8 గంటల నుంచి కూడా పూర్తి స్థాయిలో భక్తుల వరకు కూడా అమ్మవారి దర్శనానికి అనుమతించలేదు మరికొద్ది వాసేపట్లో ఏదైతే ఇప్పటివరకు అమ్మవారి దర్శనం నిమిత్తం పూసపాటి వంశీయులైనటువంటి ఆనంద గజపతిరాజు భార్య అదే విధంగా ఆనంద గజపతిరాజు కుమార్తె కూడా అమ్మవారి తరపున పట్టు వస్త్రాలు సమర్పించారు ఆలయం తరపున మరికొద్ది కాసేపట్లో ప్రభుత్వం తరపున మున్సిపల్ శాఖ మంత్రి బొత్స సత్యనారాయణ కూడా మరి కాసేపట్లో అమ్మవారి ప్రభుత్వం తరపున పట్టు వస్త్రాలు సమర్పించే పరిస్థితి కనబడుతుంది ఇదే విధంగా ముఖ్యంగా అమ్మవారి పండుగల ముఖ్య ఘట్టమైనటువంటి సిరిమాను ఈ రోజు హుకుంపేటలో రెడీ అయింది హుకుంపేట నుంచి మధ్యాహ్నం 12:30 1 గంట ప్రాంతంలో అమ్మవారి ఆలయ సన్నిధానానికి ఇక్కడికి వస్తుంది ఇక్కడికి వచ్చిన తర్వాత దాదాపు 10 నుంచి 1 గంట నుంచి 2 గంటల మధ్య ప్రాంతంలో ఈ సిరిమానును తయారు చేసి సిరిమాను పైన ఆలయ
పైడితల్లి అర్చకుడైనటువంటి వెంకటరావు కూర్చుంటారు. వెంకటరావు కూర్చున్న నేపథ్యంలో అక్కడి నుంచి ఆలయం ఏదైతే పైడితల్లి అమ్మవారి ప్రాంతం నుంచి అదేవిధంగా కోట ప్రాంతంగా అదే పూసపాటి బురుజు నిమిత్తం ఈ మూడు రౌడ్లు అక్కడి నుంచి కోట నుంచి అట్లా పూసపాటి వంశీయుల బురుజు వరకు కూడా అమ్మవారి ఆలయం నుండి మూడు రౌండ్లు అయితే తిరిగి ప్రజలకైతే అమ్మవారు వీక్షించే పరిస్థితి కనబడుతుంది. అయితే ఈ ఏడాది మాత్రం అత్యంత కరోనా పరిస్థితి విపరీతంగా తాండవాడుతున్న నేపథ్యంలో జిల్లా ప్రజలకి ఆ జిల్లా అధికారులు పూర్తి స్థాయిలో వాళ్ళు ఇప్పటికే చాలా విధంగా కూడా ఎన్రోల్ చేసిన జరిగింది. ఎవరు కూడా భక్తులందరూ కూడా ఇంటి దగ్గర నుంచి వీక్షించాలి, ఇంటి దగ్గర నుంచి అమ్మవారి సిరిమాను తిలకించాలనేసి కూడా పూర్తి స్థాయిలో అధికారులకు తెలియజేసే పరిస్థితి కనబడుతుంది. ఎవరికి కూడా అనుమతి లేదు. ప్రతి ఒక్కరికి నిన్న మొన్నటి వరకు కూడా దర్శనం చేసుకున్న ప్రతి ఒక్కరికి కూడా మాస్క్ తప్పనిసరిగా శానిటైజ్ తప్పనిసరిగా చేస్తూ అనుమతించారు. మరికొద్ది కాసేపట్లో బస్సు సత్యనారాయణ ప్రభుత్వ తరపు నుంచి అయితే పట్టు వస్త్రాలు సమర్పిస్తారు. అయితే ఈ ఏడాది మాత్రం ప్రతి ఏడాది దాదాపు 1750లో స్టార్ట్ అయిన ఈ పండుగ ఈరోజు 2020 అంటే దాదాపు వచ్చేసి 250 సంవత్సరాలకు పైగా కూడా ఘన చరిత్ర ఉన్నటువంటి ఈ అమ్మవారి పండుగ ఈ ఏడాది మాత్రమే అత్యంత బోసిపోయినట్టు కూడా కనబడే పరిస్థితి కనబడుతుంది. ప్రతి ఏడాది కూడా నిత్యం లక్షలాది మంది భక్తులతో కిటకిటలాడే ఈ అమ్మవారి ఉత్సవం ఈసారి కోవిడ్ సగ తగిలిన నేపథ్యంలో అత్యంత హీనంగా అంటే అత్యంత కోవిడ్ సగ అయితే తగిలిన పరిస్థితి అయితే కనబడుతుంది. సో ఇదే జాతరకు సంబంధించి ఇప్పటివరకు కూడా జిల్లా అధికారులు పటిష్టమైన చర్యలు అయితే చేపట్టారు. దాదాపు పోలీస్ బందోబస్తు కావచ్చు, అదేవిధంగా రెవెన్యూ శాఖ కావచ్చు, అదేవిధంగా ఎండోమెంట్ శాఖ కావచ్చు, ఈ మూడు శాఖలు సమాయత్తం కలిసి జిల్లా వ్యాప్తంగా ఉన్నటువంటి పట్టణ వ్యాప్తంగా ఉన్నటువంటి 2000 పోలీస్ సిబ్బందితో పటిష్టమైన చర్యలు తీసుకుని అదేవిధంగా 100 LED screens అదేవిధంగా LED screensతో పాటు డ్రోన్ కెమెరాస్తో కూడా ఈ పర్యవేక్షించారు. పర్యవేక్షణ నేపథ్యం కూడా ప్రతి ఒక్కరు కూడా దగ్గరుండి జిల్లా ఎస్పీ కావచ్చు, జిల్లా కలెక్టర్ కావచ్చు, దగ్గరుండి కూడా ఏర్పాట్లు అయితే సమీక్షించే పరిస్థితి కనబడుతుంది. ఇప్పటికే 8 గంటల నుంచి దాదాపు 10 గంటలు 11 గంటల వరకు కూడా VIP దర్శన నిమిత్తం ప్రతి ఒక్కరు జిల్లాలో ఉన్నటువంటి ఎమ్మెల్యేలందరూ కూడా వచ్చే పరిస్థితి కనబడుతుంది. అయితే ముఖ్యంగా ఈ గత ఏడాదికి సంబంధించి కావచ్చు ఇప్పటికీ చాలా తేడా ఉంది. ఈ ఏడాది మాత్రం కోవిడ్ సగ అయితే క్లియర్గా తగిలిందని చెప్పవచ్చు. ప్రస్తుతానికి సంబంధించి ఏదైతే పైడితల్లి అమ్మవారి ఉత్సవ ఏర్పాటు దాదాపు ప్రతి ఏడాది కూడా 4-5 లక్షల మంది సిబ్బందితో 4-5 లక్షల మంది భక్తులతో వచ్చే ఈ అమ్మవారి పండుగ మాత్రం ఈసారి కోవిడ్ సగతో పూర్తిగా కూడా భక్తులు లేని పరిస్థితే కనబడుతుంది. వీడియో జర్నలిస్ట్ కరీంతో శ్రీరామ్, TV5 న్యూస్, విజయనగరం నుండి. థ్యాంక్ యూ శ్రీరామ్.